독서대 뒤에 이 스탠드 뭐예요? 질문 폭발. 봐봐요. 제가 유목민하다가 이걸로 정착했거든요. 그래, 이 정도는 내 아이 책상에 놔주지. 역대급 스펙 스탠드를 CJ 온스타일과 말도 안 되는 가격 혜택으로 가져왔어요. 와이드 스탠드라 그림자 안 생기고 플리커 현상 당연히 없고 태블릿 할 때 헤드를 회전해서 눈부심도 방지할 수 있죠. 어머나, 따로따로 회전되네? 여러분, 이것도 움직여요. 듀얼 헤드. 좁은 책상이라면 이렇게. 진짜 대박인 건 색 조절과 밝기 조절이 각 10단계라 총 100가지 옵션. 다양한 모드의 조명값이 기본 세팅되어 있어서 버튼만 누르면 끝. 리모컨 침대맡에 두면 완전 편해요. 아무리 흔들어도 빛 흔들림 없고 USB 포트로 충전도 하고 조립도 대박인 게 착착 꽂기만 하면 되니 1분 컷. 지금까지 이 기능 받고 여기에 멜라토닌 조절에서 숙면에 도움까지 주는 이 모델까지. 이건 오직 도다미네에서만 만날 수 있어요. 미친 가격과 선물들로 준비했어요. 써보실 분?